যদি কুনু মুসলমানে গান বাজনা, প্রেমালাপ, যদি কুনু গান্দা বস্তু কানেদি কানাইয়া আর শুনতে থাকে, আর দিল দিয়া বক্ষণ মজাভক্ষণ করতে থাকে, ভক্তির সহিত যদি শুনে, দিলে যদি তার আসর পড়ে, তা অইলে ই বেটায় খালি কুফরি গুনা করের রে ভাই। এমতা অবস্থায় হে জওয়ান, আজরাইলে যদি তুমারে জাপটা দিলায়, তুমি নিজে চিন্তা করো, ইমান লইয়া কিলা যাইবায়। কিন্তু ইয়াদ রাখো মুসলমান, আইজ সব এই মিডিয়ার অপব্যবহারর মধ্যে আছো। আমার আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ألا إن في الجسد مضغة।" সাবধান, সাবধান, তুমরা জানিয়া রাখো, প্রত্যেকটা মাংসর ভিতরে এক পিস মাংস আল্লায় দান করছে। আল্লাহর রসুলে ফরমাইন, "إذا صلحت", যদি সেই মাংসর পিস ঠিক থাকবো, "صلح الجسد كله", আস্তা হোল বডি তুমার ঠিক থাকবো। "وإذا فسدت", আর যদি মাংসর টুকরা তুমি নষ্ট করবায়, "فسد الجسد كله", আস্তা বডি তুমার নষ্ট অইবো। আল্লাহর হাবিবে ফরমাইন, "ألا وهي القلب", তুমরা সাবধান থাকিও, সেই দি তুমার মাংসর পিস অইলো তুমরার কলব রে ভাই। আইজ মুসলমানে গান বাজনা দিয়া, সুদ ঘুষ দিয়া, মদ গাঞ্জা দিয়া, নাফরমানি দিয়া, কলবর মধ্যে পুরা নাফরমানির দাগ ডাকি লাইছে, কলবো গাফলতির পর্দা পড়ি গেছে, যার কারণে আইজ মুসলমানে আল্লাহর বিধান মানতো পারে না, মুসলমানে আল্লাহর নাফরমানি ছাড়তে পারে না রে ভাই। পড়ি একবার লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা। অত মানুষ, আল্লাহর নামখান থুড়া হবদ করি পড়ো। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার ভাই অকল, বুজুর্গ অকল, যে এই নাফরমানির কারণে বর্তমানে বহিঃপ্রকাশ দেখা যার, ম্যাক্সিমাম মানুষ, বিশেষ করি যুবক যুবতী অকল, বর্তমানে আল্লাহর বিধান থাকি দূরে সরিয়া আছে। এখানে বালা করি চশমা, কালা চশমা হরাইয়া, বালা চশমা খান লাগাইয়া দেখো কুয়া, দেখবা ম্যাক্সিমাম যুবক যুবতী, কিশোর কিশোরী আল্লাহর সবচেয়ে বড় বিধান নমাজ থাকি দূরে আছে, আছে নি না নাই? থুড়া মাতইন না। যার কারণে আপনে আমি আইজ লাঞ্ছিত, বঞ্চিত, অপদস্থ, হাজার চেষ্টা করিয়াও আপনে তারে নমাজো উঠাইতে পারতায় নায়। কারণ আমার আল্লাহর ফরমান অইলো, "وإنها لكبيرة।" কান ভরিয়া হুনো, তুমি যেছা বেটায় নমাজ পড়ি লাইবায়, "وإنها لكبيرة إلا على الخاشعين।" আমার আল্লাহর ফরমান, আমার মহান আল্লায় কইরা, "ও দুনিয়ার মানব গোষ্ঠী, তুমরা কান ভরিয়া হুনো, নমাজ আমার সবচেয়ে বড় মহাবিধান, ইমানর বাদে সবচেয়ে বড় কর্ম আমি নমাজ দিয়া দিছি। এই নমাজ ফাসিক, ফাজির, নাফরমান, মুনাফিক, নাফরমান, ফাসিক, ফাজির, সুদখারা, ঘুষখারা, মদখারা, গাঞ্জাখারা, বেপর্দা, বেহায়া, নাফরমান যারা অইবা, তারার লাগি আমি আল্লায় কইয়ার নমাজ ইটা মহা সমস্যা অইবো, মহান বোঝা অইবো। إلا على الخاشعين, যারা আমারে ডরায় তারা ব্যতীত, বাকিগুলার লাগি আমার নমাজ ইটা বিরাট একটা বোঝা অইবো। হে আমার নমাজ পড়তো পারতো নায়, রেওয়াজর নমাজ পড়ি লাইতো পারে, বেমারর নমাজ পড়ি লাইতো পারে, খাসলতর নমাজ পড়ি লাইতো পারে, ট্রেডিশনাল নমাজ আরম্ভ করতো পারে, আমার নমাজ তারা পারতো নায়, আমার নমাজ এরা পড়িবো, যারার ভিতরে আমি আল্লাহর ডর আছে রে ভাই। أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. والذين جاهدوا فينا لنهدينهم سبلنا وإن الله لمع المحسنين. وقال تعالى: فأما من طغى وآثر الحياة الدنيا فإن الجحيم هي المأوى. وأما من خاف مقام ربه ونهى النفس عن الهوى فإن الجنة هي المأوى. وقال النبي صلى الله عليه وسلم: من مات فقد قامت قيامته. وقال تعالى في شان حبيبه: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. صلى الله على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. সবাই দুরূদ শরীফ পড়ো। صلى الله على سيدنا ومولانا محمد وعلى آل سيدنا ومولانا محمد. أستغفر الله، إن الله غفور رحيم. أستغفر الله، إن الله غفور رحيم. سبحان الله وبحمده، سبحان الله العظيم. سبحان الله وبحمده، سبحان الله العظيم. সম্মানিত আজকের এই বাউরঘাট বাজার জামে মসজিদের উদ্যোগে আয়োজিত মাহফিলের সম্মানিত সভাপতি সাহেব, কাবিলে এহতেরাম হযরাত উলামায়ে কেরাম, মুরব্বিয়ানে ইজাম, দিন দরদি আমার তরুণ যুবক মুসলমান ভাইরা, আল্লাহ পাক রব্বুল আলামিনর অগণিত অসীম মেহেরবানির বিনিময়ে আল্লাহ পাক পরওয়ারদিগার আলমে আজকে ইখানো এক দিনি মাহফিল কায়েম অইছে এবং সেই মাহফিলো আসার, বসার, মাতার, শোনার তৌফিক দান করছইন। তাই মেহেরবান আল্লাহর প্রশংসা হিসাবে একবার আমরা সবাই পড়ি আলহামদুলিল্লাহ। ভাই অকল আর বুজুর্গ অকল, বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, জমিনো আমরা যত প্রকার দোয়া করি, এর মধ্যে সর্বশ্রেষ্ঠ দোয়াটা অইলো আলহামদুলিল্লাহ। আপনারা যে হারে পড়ছইন, বুঝা গেছে যেমন বেশ ভালা লাগের না। আর আল্লাহর রসুলে ফরমাইতরা, আফজলুদ দোয়া, আরে যত দোয়া তুমিতাইন করো, এর মধ্যে নবীজিয়ে জবান মোবারক দি পড়িলা, কইলা আলহামদুলিল্লাহ। সুতরাং আমরা সারা একবার পড়ি, আর একবার আলহামদুলিল্লাহ। আমি আলোচনা আরম্ভ করার আগে, যেহেতু সময় নিশ্চয় সংকীর্ণ, আর আপনারার আলোচনা কিছু বেশ, সুতরাং একটা কথা আমি আপনারার কাছে অনুরোধ করিয়ার যে এই জাতীয় মহফিলো যেহেতু আগ বাড়িয়া ফাঁক মারিয়া বওয়াটা মহফিলর আদব, সুতরাং পূর্ব সাইডর ভাইয়াইন থুড়া থুড়া আমার আগেদি আগুয়াই চাই, থুড়া থুড়া আগেদি আগাইয়া যার সামনে খালি জাগা আছে পুরা করিলাই। পূব সাইডর ভাইয়াইন একটু কষ্ট মষ্ট করিয়া একটু আগেদি আগুয়াই, দুরূদ শরীফ পড়ি পড়ি আগুয়াই। সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। দুরূদ শরীফ পড়িতে কৃপণতা নাই। একদিন বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিম্বরো খুতবা দিবার লাগি আরোহণ করছইন। অউ সময় নবীজি আখতা মিম্বরো আমিন শব্দ উচ্চারণ করলা। এইভাবে তিনবার আমিন শব্দটা উচ্চারণ করলা। সাহাবায়ে কেরামে প্রশ্ন করলা, "ওগো বিশ্বনবী, আজকে আপনার কাছে বিকল্প ধরনর একটা আচরণ দেখলাম, যেটা সচরাচর দেখা যায় না। আপনে যে মিম্বরো উঠিয়া তিনবার আমিন কইলা, তার পিছনে কিতা কারণ?" বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ ফরমাইন, "তুমিতাইন দেখো না, আমি দেখি। হযরতে জিবরিল আলাইহিস সালাতু ওয়াস সালাম আমার সম্মুখে আইয়া কইলা, 'ওগো বিশ্বনবী, যে মানষর সামনে আপনার নামটা উচ্চারিত অইলো, আর আপনার উম্মত অওয়ার বাওজুদও এই মানুষটায় দুরূদ শরীফ পড়িলো না, আমি জিবরিলে কইয়ার এই মানুষটা ধ্বংস হয়ে যাক।' আল্লাহর হাবিবে সঙ্গে সঙ্গে কইলা, 'আমিন।' এখন আপনারা ফয়সালা করইন, এই দোয়াটা আল্লাহর গেছে কবুল অইছে নি? থুড়া মাতইন না চাই, কবুল অইছে না নি? যে দোয়াত নবীজিয়ে সাপোর্ট করছইন আমিন কইয়া, ইটা দোয়া কবুল, 100% কবুল নায়? হ্যাঁ, তে এখন আমরা বউত মানুষ ইখানো বওয়াত আছি, নিজে একবারটা নবীজির নাম হুনিয়া দুরূদ শরীফ পড়িলাম না। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাইন, ও আমার সাহাবায়ে কেরাম, আমার উম্মতেরা, আমি আল্লাহর রসুলে কইয়ার, আমার উম্মতর মধ্যে সবচেয়ে বখিল অউ উম্মত অইবো, যার সামনে আমার নাম উচ্চারিত হয়ে যায়, আমার উম্মতর মুখেদি দুরূদ শরীফ বাকি রয় না রে ভাই। আফসুস, আমরা ইটা খালি হুনি আর পড়ি না। একবার সারায় পড়ি চাই, সাল্লাল্লাহু আলা সাইয়্যিদিনা। وعلى آل سيدنا ومولانا محمد। সবে পড়ো, সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ ওয়া আলা আলি সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। মাসলা ইয়াদ রাখিও, প্রত্যেক মানষে তার জীবনে একবার ইমানদারে দুরূদ শরীফ পড়াটা ফরজ, একবার পড়া ফরজ। নবীজির নাম মোবারক শোনার সাথে সাথে একবার পড়া ওয়াজিব, আর বারবার পড়াটা অইলো আপনার লাগি মুস্তাহাব। যত বেশি পড়িবায়, অত নবীজির নৈকট্য লাভ করবায়। বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ ফরমাইন, উম্মত, ময়দানে মাহশরো তুমরা একদিন গিয়া জমা অইবায়। এই দিন মায়ে মেয়ে চিনবে না, বাবায় ছেলে চিনবে না, ভাইয়ে ভাইরে চিনতো না। মোদ্দা কথা, পৃথিবীর কুনু মানুষ কুনু মানুষের সাথে কুনু ধরনর সম্পর্ক নাই। আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, উম্মত, সেই কঠিন সমস্যার সময়ে, সেই বিপদ সংকুলান সময়ে আমার সেই উম্মত আমার সবচেয়ে মায়ার উম্মত হয়ে যায়, যেই দুনিয়ার জমিনো সবচেয়ে বেশি দুরূদ শরীফ পড়িবায়। একবার কইতাম না নি সুবহানাল্লাহ? হায় রে হায়, বড় এক জবর মুখা সুবহানাল্লাহ। একটু হবত করি পড়ি চাই সুবহানাল্লাহ। লস নি না লাভ অইছে? সারায় মাতইন না, লস না লাভ অইছে? তে কইতে আমটা আমটা করে কি, হর আজীব কথার বাদে একবার সুবহানাল্লাহ দিলে এবং মুখে পড়া, শুধু মুখ দিয়া নায়, দিলো সুবহানাল্লাহর আজমত, মহব্বত, সম্মান, ভক্তি, শ্রদ্ধা রাখিয়া, নবীজির মুস্তাহাব সুন্নত মনে করিয়া একবার মুখ দি তা বহিঃপ্রকাশ করা প্রত্যেক মুসলমানর লাগি এক মুস্তাহাব নানি? থুড়া না হা কইলায় না, মুস্তাহাব নানি? তাইলে ইগুলা কইতে জবর জবর লাগে কেনে? আরো একবার পড়ি, সুবহানাল্লাহ। আল্লাহর কসম, এক মুসলমানে ইয়াকিন ইখলাসর সহিত যদি একবার সুবহানাল্লাহ শব্দ উচ্চারণ করে, গোটা পৃথিবীর মালিক অওয়া থাকিও তার লাগি আরো বেহতর। আরোকবার পড়ি সুবহানাল্লাহ। ই কথা বিশ্বাস অয়নি আমরার? থুড়া মাতইন না। আমরা তো 50 গ্রাম লবণরও দাম দিতাম নায়। হ্যাঁ, কারণ আল্লায় কইরা, "মা ইনদাকুম ইয়ানফাদু ওয়া মা ইনদাল্লাহি বাক।" আল্লায় জানাই দে, মালিক গোলাম, তুমার গেছে বাড়ি আছে, গাড়ি আছে, বিবি আছে, বাইচ্চা আছে, টেকা, বিল্ডিং, বালাখানা, চাকরি নকরি, দোকান মোকান, কুরসি, সব কিছু আছে। আল্লার কসম, সারা তুমরা একদিন ছাড়িয়া যাইবায়, কিন্তু সুবহানাল্লাহ, যুদি একবার তুমার নামায়ে আমলো লিপিবদ্ধ করাইলাও, কিয়ামত পর্যন্ত লইয়া যাইবায়, কিয়ামত পর্যন্ত তুমি লইয়া যাইবায়। বিকল্প কুনু শক্তি এই পৃথিবীর জন্মগ্রহণ করে না, তুমার সুবহানাল্লাহরে আটকাইতো রে ভাই। পড়ো একবার সুবহানাল্লাহ। আইজ আমরা ইগুলা পড়িতে একটু জবর মারে বুঝা যায়, তার পিছনে কারণও আছে, যুদি সময় পাই তে কইমু। তো যাউক, আমার ভাই অকল আর বুজুর্গ অকল, আমরা নবীজির মায়ার বনতাম, ই কথা আমরা সারার আশা আছে না নি? আরো জুরে মাতি না। দেখইন, আপনারা আমার লাগি আলোচনা করা লাগবো। আলোচনার ভিত্তিতে মাত কথা করলে কথাগুলা আপনার বুঝো ঢুকিবো। আমি খালি কইমু, আপনে খালি হুনবা, কথা বুঝো হামাইতো নায়। আর বুঝতে অইলে ইতা যেতা ওয়াজ আমি করিয়ার, বা আগে করিয়া গেছইন, পরেও করবা, ইতা ওয়াজ আপনে বাড়িত গেলে মোবাইল সার্চ করলে পাইবা নি না পাইতা নায়? মাতইন না কেনে? অউ তো সারা ইতা হামার নানি, আপনে পাইবা নি না পাইতা নায়? কিন্তু পাইয়া লাভ অর না, কারণ বরাক ভ্যালিত এত বেশি ওয়াজ অয়, শুকরে এলাহি, সবচেয়ে বেশি কিন্তু হাইলাকান্দিত ওয়াজ অয়। কিন্তু এর বাওজুদও হাইলাকান্দি কিতা সারা মানুষ নমাজি নি? থুড়া জুরে মাতি না একবার। হ্যাঁ, কেনে মুসলমানে জানিয়া নমাজ নাই, কেনে মুসলমানে সুদ হারাম জানিয়া সুদ খায়, ঘুষ হারাম জানিয়া ঘুষ খায়। আমার ভাই অকল আর বুজুর্গ অকল, ওয়াজ জানিয়া আল্লার নাফরমানি ছাড়ে না, ওয়াজ জানিয়া আল্লার বিধান মানে না। আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আল্লার কসম, আল্লায় তুমারে জানাই দিছে, "ইয়া আইয়ুহাল্লাযীনা আমানু উদখুলু ফিস সিলমি কাফফা ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান ইন্নাহু লাকুম আদুউম মুবিন।" আল্লায় জানাই দিলো, "আরে আমার ইমানদারবাসী বান্দারা, আমার ইমানদার বান্দারা, আমি আল্লায় তুমরারে জানাইয়া দিয়ার, উদখুলু ফিস সিলমি কাফফা, ইসলামের মধ্যে পরিপূর্ণ এডমিশন লইলাও। ইয়ানি অর্থাৎ তুমার ইমানরে তুমরা ইসলামর অলংকারে অলংকৃত বানাও, এবাদতরে ইসলামী এবাদত বানাও, মুআমালাত, সোর্স অফ ইনকামরে মুসলমানে ইসলামর বিধি অনুযায়ী বানাও।" আল্লায় জানাই দিছে, তুমরার মুআশারাত, সমাজর প্রত্যেকটা কর্মরে ইসলামর বিধি অনুযায়ী বানাও। আমি আল্লায় তুমরারে কইয়ার, ব্যবহার বিধিরে তুমরা ইসলামী বানাও। আল্লার রসুলর মায়ার উম্মত অকল, আল্লায় জানাই দের, "ওয়ালা তাত্তাবিউ খুতুওয়াতিশ শাইতান।" তুমরা শয়তানর ফলোয়ার বনিও না, শয়তানর অনুসারী বনিও না। ইন্নাহু লাকুম আদুউম মুবিন। আমি আল্লায় কইয়ার, এই শয়তান তুমরার লুকায়িত নায়, প্রকাশ্য দুশমন। আমার কওয়ার উদ্দেশ্য অইলো, মুসলমান, আইজ আপনার আমার ইমানিয়তর মধ্যে ইসলাম শূন্য। এবাদাত ইটার রেওয়াজ মেইনটেইন করা, নফসর এবাদাত মানষে বানাইছে। মুআমালাতর ব্যাপারে শরীয়তর কুনু দ্বারস্থ মুসলমান বনে না। মুআশারাতও তার ইচ্ছাধীন মুসলমানে গঠন করতে আছে। আখলাক ব্যবহাররে মুসলমানে তার মন চাকে বানাইতে আছে। আর যার কারণে মুসলমান আইজ জমিনো আপনে আমি লাঞ্ছিত, বঞ্চিত, অপদস্থ অইলাম। কিন্তু জানিয়া রাখো, দুনিয়া মুসাফির খানা, কবর আখের ঠিকানা, কই আগে রওয়ানা হয়, কই পিছে রওয়ানা। আমরা সারার মউত আছে না নি নিশ্চয়? থুড়া খানা বিলাইন না আমার লাগি। হ্যাঁ, মরা আছে নি না নাই? আল্লার কসম, এক শ্বাস ফালাইবার সময় মালিকর হিসাবর বারা নায় রে ভাই। একবার চিন্তা লাগাও, মনো করিয়ার মউত অইবো, জীবন শেষ অইযাইবো। বউত মানষর ধারণা, আমি মরি যাইমু, আমার তো জীবন শেষ। ইটা কিন্তু একটা ধুকা। এরলাগি শাইরে কইরা, موت کو سمجھتے ہیں غافل، موت کو سمجھتے ہیں غافل، اختتام زندگی۔ در حقیقت موت ہے، در حقیقت موت ہے صبحِ دوامِ زندگی، در حقیقت موت ہے صبحِ دوامِ زندگی۔ মানুষে মনো করে মরি গেলাম, মনো কয় আমার জীবনটা শেষ অইগেলো। হ্যাঁ, কিন্তু একবার চিন্তা লাগাও, মউতর মাধ্যমে আমার ভাই, এই দুনিয়ার জীবন ইখান কিন্তু আসল জীবন নায় রে ভাই। এই দুনিয়া ইটা অইলো একটা সফরর রাস্তা। আপনে আমি আলমে আরওয়াহের মধ্যে ছিলাম, রুহ জগৎ থাকি আল্লায় ইন্তেকাল করিয়া মন্তকিলর মাধ্যমে আমি মার পেটর জগতো আইলাম। মার পেটর জগৎ থাকি আল্লায় দুনিয়ার পেটো ছাড়ি দিলা। একটা স্ট্রাকচার বানাইয়া এর ভিতরে ঢুকাইয়া দুনিয়ার পেটো ছাড়িয়া দিলা। দুনিয়ার পেটো ছাড়িয়া দিয়া আল্লায় কইছে, "خلق الموت والحياة ليبلوكم أيكم أحسن عملا"। আল্লায় জানাই দিছে, "গোলাম, মউত এবং হায়াত দুইটা বস্তু বানাইলাম, তুমরারে মাঝখানো একটা পরীক্ষার হলো বওয়াইলাম, পরীক্ষার হলো বওয়াইয়া নবীর মাধ্যমে তুমরারে প্রশ্ন পেপার দিলাম, রেজাল্টও জানাই দিলাম, আনসারও জুগাইয়া দিলাম। এরপরে তুমরা এই দুনিয়ার এই পরীক্ষার হল থাকি আবার তুমরা আগেদে যাইবায়, এরপরে তুমরা কবরর পেটো যাইবায়। কবরর পেটো যাবার বাদে من مات فقد قامت قيامته, মরার লগে লগে তুমরার কিয়ামত শুরু অইযাইবো। কবরর পেট থাকি তুমরা আবার ময়দানে মাহশরো গিয়া উঠিবায়। উঠার বাদে এক জীবন তুমরার শুরু অইবো, যে জীবনর শুরু আছে শেষ নাই, সেই জীবন অইলো আমরার আসল জীবন। মুসলমান, পড়ো একবার লা ইলাহা ইল্লাল্লাহ, সরাই পড়ো লা ইলাহা। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। বেমার দেখলে ওয়াজ কিছু করে দি যায়। আমার একটা কথা প্রশ্ন জিকাই আপনারারে, আপনারার প্রত্যেক গ্রামো মসজিদো মেসাব অকল আছইন না নি? মেসাব অকলে হুরুতারে সকালে পড়াইন নি? সকালে পড়াইবার সময় একটা বেত আতো লইয়া পর্যবেক্ষণ করইন, কুন বাইচ্চারা পড়ের, কুন বাইচ্চায় না। তো মেসাব একজনে একদিন দেখলা, সামনে যেতা বাইচ্চারা বইছইন, খুব পড়িতরা মেসাবরে ডরাইয়া, মাঝে যেতা বওয়াত ইতায় বেশ পড়াত নায়, মোটামুটি একটা পড়িরা, আর পিছেদি যেতা বওয়াত ইতায় বিলকুল লড়াতো নায়। এখন আপনারার গেছে এক বিচার চাইতাম আমি, বুঝিয়া ফয়সালা করবা। যে বাইচ্চারা শিক্ষকর সামনে বইয়া পড়িছে না, এরা বাড়িত গিয়া পড়িবো নি? সারায় মাতইন না তে। খরর গুড়ায় কও চাই পড়িবো নি? পড়িতো নায় তো। তে আমি আপনারার মেসাব নায় নি কও চাই? আমি টেস্ট করবার লাগি কইলাম, থুড়া জিকির করো। সামনর গুড়ায় না পারিয়া মোটামুটি একটা করলায়, মাজর গুড়ায় মাথা লাচাইলায়, আর খরর গুড়ায় লড়িলায় না। অউ তো বেমারে অউ জাগাত খাইলো আপনারারে। আল্লাহু আকবার। আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "উম্মত, তুমরা অলা জিকির করো, অলা জিকির করো। মানষে তুমরারে পাগল বলিয়া আখ্যায়িত করতো।" আল্লাহর হাবিবে ফরমাইতরা, আমার যে উম্মতর জবানর মধ্যে আল্লাহ, আল্লাহর জিকির দিয়া হে তরুতাজা রাখবো, আমি আল্লাহর রসুলে কইয়ার ময়দানে মাহশরো আমার সেই উম্মত হাসি হাসি জন্নতো যাইবো। জোরে কও সুবহানাল্লাহ। আল্লাহর হাবিবে ফরমাইন, উম্মত, ময়দানে মাহশরর দিন তুমরা যাইবায়, জমিন অখানরে আল্লায় তামাদি বানাইবো, সূর্য মাথার উপরে আইয়া পৌঁছি যাইবো। মানুষ গুনার কারণে ঘামর মধ্যে, তার ঘামর মধ্যে হে গুনা আন্দাজা ঘাম লইয়া চলতে থাকবো। কেউরর নলা পানি, কেউরর হাঁটু পানি, কেউরর কোমর পানি, কেউরর ছাতি পানি, কেউরর গলা পানি, কেউ সাঁতরিতে থাকবো। আল্লাহর হাবিবে ফরমাইন, অউ দিন সাত গুরু মানষরে আল্লাহর আরশর ছায়ার তলে জাগা দিবা। এর মধ্যে একজনর নাম আল্লাহর রসুলে ফরমাইতরা, এক মানষর সংজ্ঞা কইতরা, رجل ذكر الله خاليا। অউ মানুষ যে একলা বইয়া আল্লাহ, আল্লাহ, আল্লাহ জিকির করবো, ففاضت عيناه, আর আল্লাহরে ডরাইয়া তার চকুর পানি ছাড়িবো। আল্লাহর কসম, নবীজিয়ে ফরমাইরা, ময়দানে মাহশরো আমার সেই উম্মত আরশর ছায়ার তলে জাগা পাইবো। জোরে কও সুবহানাল্লাহ। এখন আমরা আরশর ছায়ার তলে হামাইতাম নি সারা? জোরে মাতো না। এই কথাগুলারে ছাড়িয়া দিও না, কামো লাগাই দেও। একলা একলা জিকির আইজকাইল নাই, ইটায় মাইর খাইলাইছে আইজকাইল। আগে এক সময় আছিল, আপনারা ই এলাকা নিশ্চয় দিনদার এলাকা, আর হযরত মাওলানা আব্দুর রাজ্জাক সাব রহমতুল্লাহ আলাইহির এলাকা, বহুত বড় অলি আল্লাহ এবং আপনার বহুত বড় বরাক ভ্যালি বিখ্যাত এক আলিম আছলা। আপনারা মুরব্বী যেগুলো আছইন, আপনারার গেছে আমি প্রশ্ন করিয়ার, এক দিন আছিল, আমরা ইটা এলাকার প্রত্যেকটা বাড়িত মাগরিবর বাদে একটা মাদ্রাসা বইতো না নি? থুড়া হ্যাঁ না কইন না। হ্যাঁ, হুরুতায় নমাজ পড়িছে না, ভাত পাইছে না, অলা আছিল না নি? প্রত্যেক বাড়িত ফজরর বাদে তিলাওয়াতে কোরআন আছিল নি না নাই? থুড়া হ্যাঁ না মারইন না, থুড়া হ্যাঁ না কইবা পারে, আছিল নি? আইজ কিন্তু ইটা কমি গেছে, এখন কিন্তু ইটা কমি গেছে, আমরা ডিজিটাল বনি গেছি। আল্লাহু আকবার। আইজ মুসলমানর ঘরো গিয়া ফেসবুক হামাইলো, মুসলমানর ঘর থাকি ইসলামর জনাজা বার করি দিলায়। মুসলমানর ঘরো আপনার আইজ খ্রিস্টানিজমর জনাজা, আপনার মাদ্রাসা খুলিলায়। আপনে থুড়া চিন্তা করি দেখো, আইজ থাকি 20-25 বছর আগে মাগরিবর বাদে মুসলমানর ঘরো কোরআন শরীফর তিলাওয়াত, রাইত গভীর অইলে মুরব্বি অকল বিছনা ছাড়ি দিতা, উঠিয়া তারা তাহাজ্জুদর নমাজ পড়িতা, মুসল্লার মধ্যে বইয়া মৌলার কালেকশন জুড়িতা, একলা একলা বইয়া পড়িতা, লা ইলাহা ইল্লাল্লাহ, সবে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। থুড়া চিন্তা করো রে ভাই, আল্লার রসুলে ফরমাইলা, আমার যে বন্দা একলা বইয়া আল্লাহ, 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 আল্লাহর জিকির করবো, আমি আল্লারে ডরাই, আমার আল্লারে ডরাইয়া আমার উম্মতে যদি চকুর পানি ধারে ছাড়িবো, আল্লার রসুলে ফরমাইন, "রাজুলুন যাকারাল্লাহা খালিয়া", একলা বইয়া আল্লাহ, আল্লাহর জিকির করবো, ফাফাজাত আইনা, তারে আল্লাহ ডরাইয়া চকুর পানি ঝরঝরাইয়া ছাড়িবো। কাইল কিয়ামতর ময়দানো যদি উঠি পায়, বেলা হিসাবে আল্লাহর জন্নত পাইবায়, বোনাস পয়েন্ট অইলো আল্লাহর আরশর ছায়া জাগা পাইবায়। জোরে কও সুবহানাল্লাহ। অইছে না, আবুবার অইছে না, হবন করি কও সুবহানাল্লাহ। সারা আরশর ছায়ার তলে জাগা পাইলে জন্নতো হামাই গেছি, আরো একবার পড়ি সুবহানাল্লাহ। তাইলে এই একটা ট্রেনিং আমরা দিয়া একলা একলা আল্লাহ, আল্লাহর জিকির করমু, কও ইনশাআল্লাহ। আরো জোরে কও ইনশাআল্লাহ। এক একটা ওয়াজরে অন্তত পক্ষে নিয়ত করো, দোয়া করো, আল্লাহর গেছে মাঙ্গো, করতে থাকো, করতে থাকো। আইজকাইল ওয়াজ অকলে মাইর খাইলিছে। ম্যাক্সিমাম ওয়াজ মানষে করাইন, পরর দিন হিসাব করইন, চান্দা কত টেকা, খরচ কত টেকা। যদি দেখা যায় চান্দা বেশ, খরচ কম, চাইরোবায় গফ পাইবা, ইফিরে আল্লায় দিলে আমরার ওয়াজ ইখান এখানে পুরা কামিয়াব। যদি দেখা যায় চান্দা কম আর খরচ আপনার বেশ আর চান্দা কম, তে গফ পাইবা, ইফিরা ওয়াজে মাইর খাইলিছে। অলা এক হাওয়া চলছে না নি জমিনো? থুড়া মাতইন না কেনে? আমার ভাই অকল, বুজুর্গ অকল, সাহাবায়ে কেরামে ওয়াজ কিলা হুনতা, আমরা কিলা ওয়াজ হুনি। বহুত মানুষ আছে ওয়াজ তো হুনতেও চায় না, কইবো, "ওয়াজ দি কিতা করতায় বা, ইতা কত ওয়াজ আমরা জানি।" ইলা মানুষ আছে নি না নাই? আপনারা সাথ দেইন না আমারে, আছে নি না নাই? আমার ওয়াজ হুনতে অইলে তো আপনারা সাহায্য করা লাগবো, কারণ আমি অত্যন্ত রুগা, দুর্বল এবং ওয়াজর প্রেশার অক্টোবর থাকি আরম্ভ অইছে, আর এখন তো ফেব্রুয়ারির লাস্ট। হ্যাঁ, একদিনও শ্বাস চলাইবার সময় নাই, ডেইলি দুইটা, দুইটা, তিনটা, দুইটা প্রত্যেক দিন। যার কারণে ওয়াদা করলে আল্লায় আনি হাজির অইন, আইছি। আপনারা সাহায্য করলে আলোচনা করমু, আর সাহায্যটা অইলো যত সময় আমি আলোচনা করমু, আমরা কেউ লড়াচড়া, উঠা বসা, বেড়াছেড়া করতাম না। একবার কউক্কা ইনশাআল্লাহ। না, ইনশাআল্লাহ কইছে, করো তো নে উঠিবায়। জোরে কও ইনশাআল্লাহ। বাউরঘাট বাজারো বেটায় তেতই বেচিতরা, তেঁতুল চিনইন? অউ তো মাতিলায় না, তেতই চিনইন? খালি কইরা, "নেও রে বা, অত মিঠা তেতই, ইতা কুনুদিন কেউ পাইতায় না।" একজনে কইলো, "বেটা, আমার তো কিছু টেঙ্গার কাম আছিল।" কইলো, "দাঁড়াও।" কানো মুখ লাগাইয়া কইছে, "নেও, হেও বাজু বায় কম নায়।" কথাটা বুঝছইন তো আপনারা? অউ তো মাতিলায় না, বুঝাইছো নি? আমার কিন্তু টেঙ্গা মিঠা প্লাস পয়েন্ট। কেউ খালি উঠিলেও আমি কুদাম দি জিকাইমু, কেনে উঠিলায়? কারণ আপনে কথাগুলা বুঝা লাগবো। যোগান বাড়িলে ডিমান্ড কমি যায়। ওয়াজর যোগান বাড়ি গেছে, ডিমান্ড কমি গেছে। আতর মুঠিত ওয়াজ পাওয়া যায়, কিন্তু আমি স্বচক্ষে দর্শক, আমি দেখছি মুসলমানর ফুয়ায় অলার মোবাইল বাজার, ওয়াজ বাজের, উবাইয়া পেশাব করের ডেবায়। একবার কও না, নাউজুবিল্লাহ। আওয়াজ হুনের, ওয়াজ নাই। কিছু মানষে ওয়াজ হুনতেও চায় না। আল্লাহ পাক রব্বুল আলামিনে ফরমাইতা, "ফাযাক্কির ইন্নায-যিকরা তানফাউল মুমিনিন।" আমার আল্লাহ পাক রব্বুল আলামিনে জানায়, "ওগো বিশ্বনবী, আপনে ওয়াজ করউক্কা। ও দুনিয়ার উলামা, তুমাদের কাম অইলো মানষরে নসিহত করো। আমি আল্লায় কইয়ার, নিশ্চয় যুদি ইমানদার অইয়া থাকে, ওয়াজর মাধ্যমে সে দুনিয়া আখেরাতে লাভবান অইবো। ফাসিক ফাজির নাফরমান, ফাসিক ফাজির নাফরমান, যার গেছে ওয়াজর কুনু গুরুত্ব নাই, দাম নাই, তার গেছে ওয়াজর কুনু দাম নাই, এই মানুষ ওয়াজর দ্বারা লাভবান অইতে পারে না।" একবার সারায় পড়ো চাই, লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা। সবে লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, মুহাম্মাদুর রাসূলুল্লাহ। আল্লাহর হাবিবর মায়ার উম্মত অকল, আল্লাহু আকবার। কথাগুলারে কান ভরিয়া হুনো, মাথা ভরিয়া চিন্তা করো, দিলর মধ্যে জাগা দেও, আমলর মধ্যে রূপায়িত করো। আমার বিশ্বনবী মুহাম্মাদুর রাসূলুল্লাহ ফরমাইরা, উম্মত, এই পৃথিবী থাকি যেদিন তুমি বিদায় লইলাইবায়, শেষ শব্দ তুমার জবান দি পড়িলাইছো, লা ইলাহা ইল্লাল্লাহ। আমি বিশ্বনবীয়ে কইয়ার, মরার সাথে সাথে তুমি আল্লাহর জন্নতো ঢুকি যাইবায়। সুবহানাল্লাহ, ইখান খাইল কইতায় নি অকলে? আরো জোরে একবার কও সুবহানাল্লাহ। ই সময় 101 বার সুবহানাল্লাহ পড়া মুস্তাহাব নায়? সারায় মাতো না কেনে? তে জামজাম করে কিতা লাগি? কারণ আছে, যুবক জেনারেশনর ভিতরে সুবহানাল্লাহর দাম নাই। এখন তারা digital and up to date। সুতরাং তারা এখন উস্তা খাইয়া পড়লে কয় সরি। অলা না নি? থুড়া হা না অলা। আল্লাহু আকবার, থুড়া ফিকির লাগাও। আমার ফাওত একদিন এক ছেলে গিয়া ফাও লাগাইছে, কইলো সরি। এখনকুর মুসলমানর যুবক ইতা মুসলমান না অমুসলমান চিনা যায় নি? কউক্কা চাই। থুড়া মাতইন না কেনে? চাইরো বাজুর চুল চাচিয়া, অনো জার্মানর তলর সুবা লাখান কিতা দেখা যায় না? আল্লাহু আকবার। এগুর সুরত বিগড়িছে কিতা লাগি? পয়লা তার ভিতর বিগড়িছে না নি? আরে মাতইন না কেনে? পয়লা ইমানর জাগা অখান নষ্ট অইছে না নি? এর বাদে সুরত বদলিছে তো। মানুষর ভিতরর বহিঃপ্রকাশ অইলো সামনার তার শরীর। হ্যাঁ, কারণ আত-তাকওয়া হা হুনা, তাকওয়া তো অনো থাকে, পরেজগারি তো অনো থাকে, ওটার বহিঃপ্রকাশ অয় সুরত। কিন্তু জানিয়া রাখো, দুনিয়া জি লাগানে কা জাগা, দুনিয়া নেহি, ইয়ে ইবারত কি জা হ্যায় তামাশা নেহি, ইয়ে ইবারত কি জা হ্যায় তামাশা নেহি। আল্লাহর কসম, হে যুবক, হে যুবতী, হে প্রৌঢ়, হে প্রৌঢ়ী, হে বৃদ্ধ, হে বৃদ্ধা, হে কিশোর, হে কিশোরী, এক কথা ইয়াদ রাখো, আল্লাহর কসম খাইয়া কইয়ার, এক শ্বাস ফালাইবার সময় মালিকর হিসাবর বারা নাই। কাইল ময়দানে মাহশরো গিয়া তুমি যখন উঠিবায়, আল্লাহর হাবিবে ফরমাইছইন, "লা তাজালু কাদামা আবদিন ইয়াউমাল কিয়ামা।" কিয়ামতর ময়দানো কুনু মহিলা, কুনু পুরুষ আল্লাহর মহান কুদরতর সামনে থাকিয়া পাও খান তুমি লড়াইতে পারতায় নায়, আল্লায় উবা করাইয়া জিগাইবা, "আন উমরিহি ফিমা আফনা", আমার দেওয়া জীবন খান কানো কাটাইয়া আইছো, জবাব দিয়া যাও। এই জীবনর হিসাব আল্লাহর গেছে দেওয়া লাগবো নি? অউ তো মাতিলায় না, দেওয়া লাগবো নি? তে বর্তমান যুবক জেনারেশন একটা কথা চিন্তা করো চাই, এই যে মোবাইল নামীয় একটা মেশিন, এই যে মিডিয়া, এই মিডিয়াটা অইলো পৃথিবীর মানব গোষ্ঠীর লাগিয়া একটা বিরাট অবদান। এই মিডিয়ার মাধ্যমে পৃথিবীটা অইগেছে সহজ, একদম আসান অইছে। কিন্তু প্রত্যেক জিনিসর মেরিট ডিমেরিট দুইটা সাইড থাকে। প্রত্যেক জিনিসর মেরিট ডিমেরিট থাকে। আপনারা জানইন, সবে ইটারে চিনইন। এই মিডিয়ার মাঝে দুনিয়ার যত গান্দা বাদকাম সব আছে নি না নাই? তোমরা মাতইন না? হ্যাঁ, এই মিডিয়ার যদি অপব্যবহার করিলাও, ইমান থইয়া জাহান্নামো যাইবায়। ও জওয়ান যুবতী অকল, একবার চিন্তা লাগাও, যদি ইমান ইসলাম ঠিক না থাকে, মিডিয়ারে তুমি অপব্যবহার করবায় নিশ্চয়, যার কারণে তুমার জিসিম, তুমার কলব নষ্ট অইযাইবো। থুড়া পিকচার আপনাইন্তরে দেখাইতাম চাইয়ার। বর্তমানে আপনারা দেখবা, মুসলমানর যুবক যুবতী অকল বেশিরভাগ সময় মিডিয়ার মধ্যে সময় অতিবাহিত করের। তারা মিডিয়ার গান্দা বস্তুরে গ্রহণ করের। আগে দেখা গেছে গান বাজনা তারা ডাইরেক্ট শুনের, এরপরে দেখা গেছে ইয়ারফোন কানাইয়া তারা গান হুনে। এখন দেখবা আপনারা, তারার কানর মধ্যে আপনারা দেখবা, কালা গুবরর ফুকো লাখান কিতা এগু হারাই দে ভাইরে মুসলমান। অলা আছে নি না নাই? থুড়া মাতইন না? ও কালা গুবরর ফুকো লাখান। একদিন, আমি তো ইটা জানি না ইগুর নাম কিতা, একদিন যাইয়ার ওয়াজো, আখতা দেখি এক ছেলে এগুর অনো কিতা এগু হারাইল। অউ যে বর্তমান বাউশ খেতর সময় মানষে গুবরর গাছ পরিষ্কার করইন, কানা একটা ফুক বারইন না নি? আউরি ঘরো হামাইলে ওয়ালে সোয়ালে বাড়াবাড়ি করে, বাড়াবাড়ি না নি? অতা এগু হামাই গেছে অগুর কানেদি। আমি ড্রাইভাররে কইলাম, "এই বেটা, ইগুর কানেদি কিতা হামাইল বে?" হে কয়, "হুজুর, ইগু বুলুথু।" মাত বুঝছইন না? আমি কইলাম, "বেটা, বুলুথু লঙ্গির তলে থাকে, তে ইগুর কানেদি হামাইল কিলা?" দুঃখে কইয়ার, থুড়া চিন্তা করইন, আপনারা থুড়া জ্ঞান খাটাইয়া দেখইন, ইটা ঢুকাইয়া ইগে খালি বাদ বস্তু হুনের না নি? মাতইন না কেনে? আপনে অউ হাইলাকান্দির মুফতি অকলরে ফতোয়া জিকাউক্কা, যদি কুনু মুসলমানে গান বাজনা, প্রেম আলাপ, যদি কুনু গান্দা বস্তু কানেদি হারাইয়া আর শুনতে থাকে, আর দিল দিয়া বক্ষণ মজা বক্ষণ করতে থাকে, ভক্তির সহিত যদি শুনে, দিলে যদি তার আসর পড়ে, তা অইলে ই বেটায় খালি কুফরি গুনা করের দে ভাই। এমতা অবস্থায় হে জওয়ান, আজরাইলে যদি তুমারে জাপটা দিলায়, তুমি নিজে চিন্তা করো, ইমান লইয়া কিলা যাইবায়। কিন্তু ইয়াদ রাখো মুসলমান, আইজ সব এই মিডিয়ার অপব্যবহারর মধ্যে আছো। আমার আল্লাহর রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "ألا إن في الجسد مضغة।" সাবধান, সাবধান, তুমরা জানিয়া রাখো, প্রত্যেকটা মানষর ভিতরে এক পিস মাংস আল্লায় দান করছে। আল্লাহর রসুলে ফরমাইন, "إذا صلحت", যদি সেই মাংসর পিস ঠিক থাকবো, "صلح الجسد كله", আস্তা হোল বডি তুমার ঠিক থাকবো। "وإذا فسدت", আর যদি মাংসর টুকরা তুমি নষ্ট করবায়, "فسد الجسد كله", আস্তা বডি তুমার নষ্ট অইবো। আল্লাহর হাবিবে ফরমাইন, "ألا وهي القلب", তুমরা সাবধান থাকিও, সেই দি তুমার মাংসর পিস অইলো তুমরার কলব রে ভাই। আইজ মুসলমানে গান বাজনা দিয়া, সুদ ঘুষ দিয়া, মদ গাঞ্জা দিয়া, নাফরমানি দিয়া, কলবর মধ্যে পুরা নাফরমানির দাগ ডাকি লাইছে, কলবো গাফলতির পর্দা পড়ি গেছে, যার কারণে আইজ মুসলমানে আল্লাহর বিধান মানতো পারে না, মুসলমানে আল্লাহর নাফরমানি ছাড়তে পারে না রে ভাই। পড়ি একবার লা ইলাহা ইল্লাল্লাহ, জোরে লা ইলাহা। অত মানুষ, আল্লাহর নামখান থুড়া হবত করি পড়ো। লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার ভাই অকল, বুজুর্গ অকল, যে এই নাফরমানির কারণে বর্তমানে বহিঃপ্রকাশ দেখা যার, ম্যাক্সিমাম মানুষ, বিশেষ করি যুবক যুবতী অকল, বর্তমানে আল্লাহর বিধান থাকি দূরে সরিয়া আছে। এখানে বালা করি চশমা, কালা চশমা হরাইয়া, বালা চশমাখান লাগাইয়া দেখউক্কা, দেখবা ম্যাক্সিমাম যুবক যুবতী, কিশোর কিশোরী আল্লাহর সবচেয়ে বড় বিধান নমাজ থাকি দূরে আছে, আছে নি না নাই? থুড়া মাতইন না। যার কারণে আপনে আমি আইজ লাঞ্ছিত, বঞ্চিত, অপদস্থ, হাজার চেষ্টা করিয়াও আপনে তারে নমাজো উঠাইতে পারতায় নায়। কারণ আমার আল্লার ফরমান অইলো, "ওয়া ইন্নাহা লাকাবীরাতুন।" কান ভরিয়া হুনো, তুমি যেছা বেটায় নমাজ পড়িলাইবায়, "ওয়া ইন্নাহা লাকাবীরাতুন ইল্লা আলাল খাশিঈন।" আমার আল্লার ফরমান, আমার মহান আল্লায় কইরা, "ও দুনিয়ার মানব গোষ্ঠী, তুমরা কান ভরিয়া হুনো, নমাজ আমার সবচে বড় মহাবিধান, ইমানর বাদে সবচে বড় কর্ম আমি নমাজ দিয়া দিছি।" এই নমাজ ফাসিক, ফাজির, নাফরমান, মুনাফিক, নাফরমান, ফাসিক, ফাজির, সুদখারা, ঘুষখারা, মদখারা, গাঞ্জাখারা, বেপর্দা, বেহায়া, নাফরমান যারা অইবা, তারার লাগি আমি আল্লায় কইয়ার নমাজ ইটা মহা সমস্যা অইবো, মহান বোঝা অইবো। ইল্লা আলাল খাশিঈন, যারা আমারে ডরায় তারা ব্যতীত, বাকিগুলার লাগি আমার নমাজ ইটা বিরাট একটা বোঝা অইবো। হে আমার নমাজ পড়তো পারতো নায়, রেওয়াজর নমাজ পড়িলাইতো পারে, বেমারর নমাজ পড়িলাইতো পারে, খাসলতর নমাজ পড়িলাইতো পারে, ট্রেডিশনাল নমাজ আরম্ভ করতো পারে, আমার নমাজ তারা পারতো নায়, আমার নমাজ এরা পড়িবো, যারার ভিতরে আমি আল্লার ডর আছে রে ভাই। একবার কইতাম না নি সুবহানাল্লাহ? আপনে দেখবা প্রমাণ করিয়া, আপনার বাড়ি সারাদিন কাজ করবো, আপনে যুদি কও, "বেটা, আয় রে, দুই রাকাত নমাজ পড়িলা", কইবো, "চাচাজি, কাপড় বালা নায়", কয় নি? অউ তো সারায় মাতিলায় না। যেহেতু করেদি বইতে একটু বিড় বিড় অর, থুড়া আপনার আমার থুড়া আগেদি হিক্কা মারি চাই, জবানো জিকির লাগাইয়া, লা ইলাহা ইল্লাল্লাহ, জলদি, লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, সবে লা ইলাহা, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। ও ভাই, যে বারায় নমাজ যারা পড়ো না, তুমরা মনো কররায় নি নমাজ পড়রায় না? আল্লাহু আকবার, তুমার নমাজর লাগি আল্লায় আটকাইল নি? তুমারে আল্লায় নমাজর লাগি গছিত নায়। আল্লার কসম, নবীজি হাদিসর মধ্যে ফরমাইরা, আল্লায় যে মানষরে মায়া করিলায়, আল্লায় যারে বন্ধু বানাইলিতো চায়, আল্লায় যার লাগি সম্পর্ক গঠন করতো চায়, অউ মানুষটারে মহান আল্লায় আমলর তৌফিক দিলায়। জোরে কও সুবহানাল্লাহ। আপনারার এলাকাত ইতা মানুষ বেজান আছইন, আস্তা এলাকার মামলার বিচার আচার সব কিছু বেটায় করে। মানষে তারে কইন গণ্যমান্য মানুষ, জাগতিক শিক্ষারও কুনু অভাব নাই, কিন্তু বেটায় দুই রাকাত নমাজ পড়ে না, ইলা মানুষ আছে নি না নাই? জোরে মাতো না। মানষে কইন ই বেটা বুলে এলাকার গণ্যমান্য মানুষ, ইসলামর দৃষ্টিতে এই এলাকার সবচেয়ে জঘন্য মানুষ অউ মানুষ নায়নি? মাতইন না কেনে? আরে বেনমাজি মরা থাকি কুকুর মরা বউত বালা। কারণ আমি বুঝাইলে আপনারা বুঝবা, আপনারা কইবা কেনে? কারণ কুকুর মরলে জাহান্নাম আছে নি? মাতইন না কেনে? শুয়র মরলে দুজখো যাইবো নি? কিন্তু বেনমাজি অবস্থায় মারা যায়, হাদিসর কিতাব বার করি দেখো, আল্লার হাবিবে ফরমাইতরা, পয়লা শাস্তি অইবো তার কবরো আল্লার জাহান্নামর আগুন জ্বালাইয়া দেওয়া অইবো। একবার জোরে কও নাউজুবিল্লাহ। অউ তো কও সুবহান নাউজুবিল্লাহ, জোরে কও নাউজুবিল্লাহ। তাইলে শুয়র মরা বালা না নি? মাতইন না কেনে? হ্যাঁ না কইও রে বা, না বেনমাজি বেটা মনে মনে গরম অইযিতো পারে। ভোট যুদি আপনারা দেও না, মাত ইখান তো স্ট্রং অইতো নায়। হ্যাঁ, পড়ো চাই একবার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। কিন্তু আগে আপনাইন্তরে হুনাইছি, নমাজ আপনে পড়িতে পারতায় নায়। নমাজ পড়তে অইলে আল্লার নাফরমানি বর্জন করাও লাগবো। আল্লার নাফরমানি বর্জন হয় না, আল্লার নমাজ তুমার হয় না। আগে করে আল্লায় কইরা, "ইন্নাস সালাতা তানহা আনিল ফাহশাই ওয়াল মুনকার।" আল্লায় কয়, "হে দুনিয়ার ইমানদার, আমি আল্লায় তুমরারে কইয়ার, নমাজ আমার মহান বিধান। যুদি বন্দায় নমাজ লাখান নমাজ বানাইবো, আমি আল্লার লগে কানেক্টেড নামাজ অইযিবো। বন্দায় আর আমিও যুদি কানেক্টেড অইযাই, এই বন্দায় আর নাফরমানি করতো পারতো নায়। নমাজে তারে নির্লজ্জ কাম থাকি বাঁচাইবো, নমাজে তারে আল্লার বিধানর মধ্যে খাড়া করবো, নমাজে তারে বেহায়া, আল্লার নাফরমানি কাম থাকি বাঁচাইলায়। জোরে কও সুবহানাল্লাহ। সাহাবায়ে কেরামে কইন, "ওগো আল্লার হাবিব, যুদি নমাজ পড়িয়া নাফরমানি করে?" নবীজিয়ে কইতরা, "অনতিবিলম্বে বাঁচি যাইবো, যুদি নমাজ অয়।" সাহাবায়ে কেরামে আবার কইন, "যুদি আবার করে?" আল্লার হাবিবে ফরমাইলা, "তাহলে হে বুঝিয়া লউক, তার 70 বছরর নমাজ ইখান আল্লার গেছে কাবিলে কবুল নায়, আল্লার গেছে গ্রহণযোগ্য নমাজ নায়। যুদি আল্লায় তার নমাজ গছে না, নাফরমানি থাকি কে তারে হেফাজত করবো? নমাজর লাখান নমাজ বানাউক, মালিকর কানেক্টেড নমাজ হয়ে যাউক, আল্লায় তারে গুনার প্রতি নফরত পয়দা করি দিবো, আল্লায় তারে আল্লার বিধানর প্রতি মহব্বত পয়দা করি দিবো। অটোমেটিক আল্লার গুলাম গুনা থাকি বাঁচিবো, আল্লার দিনর মধ্যে ঝাঁপিয়া পড়বো।" মুসলমান, আমরার নমাজ, আচ্ছা, আপনারার অউখানো মাশাআল্লাহ, অত মানুষ আপনারা বইছইন। আমি কইলাম বুলে, বাউরঘাট বাজারো যখন আমার গাড়ি ঢুকিলো, খিয়াল করিও, বাউরঘাট নমাজো আমার গাড়ি ঢুকিলো, আর আমি দেখলাম, আমার ভাই অকল, বুজুর্গ অকল, ভালা করি খিয়াল করো, বাউরঘাট নমাজ বাজারো আমার গাড়িটা ঢুকিলো, আর আমি দেখলাম আত পাও ঠেং ইত্যাদি নাই, এক মানুষ অনো বওয়াত। আপনারা মানবা না নি? মাতইন না কেনে? আত পাও নাই মানুষ নাই নি? চউখ নাই মানুষ নাই নি? নিশ্চয় এরা আছইন তো মানুষ। কিন্তু আমি যুদি কই বুলে আমি দেখলাম মাথা নাই এক মানুষ, এক বেটা অনো আটের, আপনারা ই কথা মানবায় নি? মাতো না কেনে? আল্লাহু আকবার। থুড়া খিয়াল করো রে ভাই, আল্লার হাবিবর মায়ার উম্মত অকল, বিশ্বনবী মুহাম্মদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইন, "উম্মত, তুমরা ভালা করি আমার কথাটা খিয়াল করো। আমি আল্লার রসুলর মায়ার উম্মত অকল, একবার চিন্তা লাগাও, যেভাবে আত নাই, চউখ নাই, কান নাই, পাও নাই, দিল্লা মানুষ আর দুনিয়ার জীবনর দশায় জীবিত থাকতে পারে, কিন্তু আপনার বাইরে আমার মাথাবিহীন যেভাবে মানুষ অলা জমিনো সম্ভব না, অলা নমাজ ছাড়া বেটার ভিতরে ইমান থাকা কঠিন অইযায়।" বউত মানুষ আছে কইবো, "ভাই, নমাজ যুদি পড়ি না ভাই, ইমান তো ঠিক আছে।" একবার কইন না, নাউজুবিল্লাহ। ইলা মানুষ আছে নি না নাই? আল্লাহু আকবার। নমাজ না পড়িয়া সুদ খাইয়া, ঘুষ খাইয়া, মদ খাইয়া, গাঞ্জা খাইয়া, হে আপনার ড্রাগস খাইয়া, আপনার নাফরমানি করি করি ইমান ঠিক আছে। আল্লাহু আকবার। বড় আফসোসর কথা, এই পৃথিবীর মানুষ যেদিন অন্ধকারের মধ্যে নিমজ্জিত ছিল, মানুষে সুদ, ঘুষ, মদ, গাঞ্জা, জুয়া, ব্যভিচার, মানুষে মহিলারে পশুর মতো ব্যবহার করত। মোদ্দা কথা, এই পৃথিবীর জমিনো যেদিন মানুষের মধ্যে মানবতা বলতে কোনো গুণ ছিল না, আল্লার ঘর কাবার ভিতরে মানষে 360 বুত মূর্তি খাড়াইয়া পূজা করতা। এই জঘন্যতম অপরাধী, অন্ধকারে নিমজ্জিত, কুসংস্কারাচ্ছন্ন পৃথিবীর মানব গোষ্ঠীরে দুনিয়ার শান্তি আখেরাতর মুক্তি, দুনিয়ার বাদশাহী আখেরাতর বাদশাহী, দুনিয়ার কামিয়াবি আখেরাতর কামিয়াবি, দুনিয়ার ইজ্জত আখেরাতর ইজ্জত, এই সমুদয় বস্তু দেবার জন্য রব্বুল আলামিন ইমান এবং ইসলামর মতো দৌলতর মালিক বানাইলা। একবার কই সুবহানাল্লাহ। আইজ মুসলমান এমন এক সাহাবায়ে কেরামর জমাত নবীজিয়ে বানাইয়া গেলা, যারারে আল্লায় নিজে কইলা রাদিয়াল্লাহু আনহুম ওয়া রাদু আনহু, যে এরার উপরে আমি আল্লাহ রাজি আর খুশ অইগেছি। তারার ইমান, তারার আমাল, তারার 24 ঘন্টার জীবনর উপরে দেখিয়া, তারার ইসলাম এবং ইমান দেখিয়া আমি আল্লাহ রাজি বলিয়া ঘোষণা দিলাইছি। একবার কও না সুবহানাল্লাহ। আল্লায় জানাই দিল, দুনিয়ার ইমানদার, ইয়া আইয়ুহাল্লাযীনা আমানু আমিনু বিল্লাহ। আরে পৃথিবীর ইমানদার, তুমরা ইমান গঠন করো, ইমান বানাও। কিভাবে বানাইতায়? আল্লায় কইরা, আমিনু কামা আমানান নাস। অলা ইমান তুমরা বানাও, যেলা নবীজির সাহাবায়ে কেরামের ইমান ছিল রে ভাই। একবার কইতাম না নি সুবহানাল্লাহ? এখন যদি ই বড় বিরাট মহফিলো আমি কই, বুলে, সাহাবায়ে কেরামর লাখাইন আমরার ইমান বনছে নি, তাইলে আমরা সারার থাকি উত্তর আইবো না নি? জি না। মাতইন না কেনে? জি না, উত্তর আইবো না নি? আল্লাহু আকবার। সাহাবায়ে কেরাম সম্পর্কে কুনু অধ্যয়ন নাই, কুনু জানাও নাই। 100 যুবক জমাইয়া জিকাও, আবু বকর কাহাকে বলে, আবু বকর রাদিয়াল্লাহু তাআলা আনহুর জীবনী কও চাই, তারার লাখাইন ইমান বানাইতে অইলে তারারে চিনা লাগবো না নি? মাতইন না কেনে? 100টায় কইতো পারতো নায়, একটাই কইতো পারতো নায়। তারে আবার জিকাও, ভারতর সবচেয়ে বড় ক্রিকেটার কে? কইবো না নি? মাতো না কেনে? হ্যাঁ, ভারতর সবচেয়ে বড় আপনার সিনেমার নায়ক কে? কইলিবো। হ্যাঁ, কিন্তু আবু বকর তো চিনলো না। তাইলে কিলা ইমান বানাইবায়? ও মুসলমান, সাহাবায়ে কেরাম ইমানদার ছিলেন রে ভাই, এইভাবে ইমানদার ছিল, তারা ইমানর পরিপূর্ণ হকরে আদায় করিয়া চলতা, পরিপূর্ণ ইমানর হেফাজত তারা করতা, ইমান সম্পর্কে ডরাইতা, ইমানর ব্যাপারে কান্দি কান্দি আল্লাহর হাবিবর গেছে গিয়া কইতা, "ইয়া রাসূলুল্লাহ, আমরা মনে হয় মুনাফিক অইগেলাম, ইয়া রাসূলুল্লাহ।" বিকল্প সাইড আমরা, আমরা ইমানর হক, সবচেয়ে বড় হক অইলো নমাজ, নমাজ থাকি দূরে। হ্যাঁ, ইমানর হেফাজত নাই, সুদ, ঘুষ, মদ, গাঞ্জা, জুয়া, নাফরমানি লইয়া চলিয়ার, দাবি করে যদি আল্লাহর নাফরমানি করি, সুদ ঘুষ যদি খাইলাই, নামাজ যদি পড়ি না, ইমান কিন্তু ঠিক আছে। ইলা মানুষ আছে নি না নাই? জোরে মাতো না। বুঝাইবার লাগি আমি কই, এক বেটা রাস্তা বায় সাইকেল লইয়া যাইরা, হঠাৎ দেখলা এক মানুষ ড্রেইনর মধ্যে পড়িয়া গড়িয়ার। মানুষে ড্রেইনো বালা মানষে পড়িয়া তখন গড়িয়ায়, যখন হে তার মাথাটা কাজ করে না বা কুনু রোগাক্রান্ত অইলে। তো ই বেটায় খাইছে, মদ পান করছে, মদ পান করার বাদে টাওয়ারে কাম করে নি? মাতইন না? ই সময় not reachable দেখায় না নি? তো ই বেটা মদ খাইয়া রোডর সাইডো পড়িয়া খালি গড়িয়ার। ইত্ত বছরে ওদিকে যাইরা এক ভদ্রলোক সাইকেল লইয়া। ই বেটায় দেখিয়া আরিয়া কইলো, "নিশ্চয়ই মানুষটায় তো মদ পান করছে মনে হয়।" টানিয়া উঠাইয়া সাইকেলর করে বওয়াইছে, কইছে, "ধরিস সাইজ ফড় দে।" কতখান পেডেল মারিয়া গিয়া জিকাইলো, "আছত নি রে?" কইলো, "অয়, অয়, তুইন চালা, আমি ঠিক আছি।" আরো একটু অ্যাডভান্স অইয়া গিয়া দেখে বুধবায় পড়ি গেছে গিয়া, কারণ সাইকেলর পিছে এই মানুষ পড়লে বুঝা যায় না নি? কইলো, "নিশ্চয় রে বেআন্দাজ পড়ি গেছে মনে হয়।" সাইকেল আবার ঘুরাইয়া আইয়া দেখে রোডর সাইডে গড়িয়ায়, আর আপনার গড়িয়ার। ই বেটায় কইলো, "রে বেটা, কইলাম ধরিয়া বইতে, ছাড়িলে কেনে, পড়লে কেনে?" গোল মারিয়া কইলো, "হে, তুইন চালাস না, আমি তো ঠিক আছি।" ও, হে ঠিক আছে? মাতো না কেনে? আল্লাহু আকবার। ঠিক তদ্রূপ আইজ মুসলমানে আল্লাহর নাফরমানি করিয়া ইমানর দাবি করে। হে জওয়ান, হে যুবতী, একবার নিজে নিজরে মূল্যায়ন করো চাই। দুনিয়ার প্রত্যেকটা বাদ কামর মধ্যে তুমি আমি কেনে আধিক্য রে ভাই। আল্লায় মুসলমান বানাইলো নি, দুনিয়া বানাইয়া রাখছিল আপনার আমারে। সাহাবায়ে কেরামরে দুনিয়ার মানুষর শীর্ষে তাদের স্তর ছিল। পৃথিবীর মানষে তারার ইমান ইসলাম দেখিয়া ঝাঁকে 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 ইসলামর দিকে ধাবিত অইলো। আইজ দুনিয়ার মানষে কয় ইসলাম ঠিক আছে, কিন্তু মুসলমান ঠিক নায়। وہ معزز تھے حاملِ قرآں ہو کر، ہم ذلیل و خوار ہوئے تارکِ قرآں ہو کر۔ সাহাবায়ে কেরাম সম্মানিত ছিলেন কোরআনি বিধানের উপরে আমল করার কারণে। আজকে আপনে আমি লাঞ্ছিত, বঞ্চিত, অপদস্থ অইলাম। জমিনর মধ্যে 2 নম্বর সংখ্যাগরিষ্ঠ অইয়া আইজ জমিনো আপনে আমি লাঞ্ছিত, বঞ্চিত অইলাম একমাত্র আল্লাহর নাফরমানি করার কারণে। মুসলমান, আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, ইমান ইসলাম বাঁচাইয়া লইয়া যাইতে অইলে সবচেয়ে বড় কাম অইলো নামাজ। আফসোস লাগে মুসলমান, আপনারা প্রত্যেকর জানা আছে মাসলা। এখন কইন চাই, এক মুসলমানে তার জীবনর নামাজ ইকনাইন ঠিক করবার আগে নামাজর মাসলা মাসাইল এবং মুসলমানে নমাজ আন্দাজা, কিরাত বা মুসলা মাসলা যেগুলা আছে, যেখানে ফরজ জিম্মা, সুন্নত নমাজর জিম্মা আদায় অয়, ইটা শিক্ষা করা তার লাগি ফরজ নায়? থুড়া জুরে মাতি না। আল্লাহর রসুলে তো ফরমাইলা, "طلب العلم فريضة على كل مسلم।" আল্লাহর রসুলে ফরমাইলা, ইলিম শিক্ষা করা প্রত্যেকটা মুসলমান নর নারীর লাগি ফরজ রে ভাই। ও মুসলমানর যুবক যুবতী, হে মুসলমানর মহিলা পুরুষ, নিজে একবার চিন্তা করি দেখো, 60 বছর থাকি নমাজ পড়রায় রে ভাই, কিন্তু নমাজর সুরা কিরাত তুমি শুদ্ধ করলায় না। অইন্য বহুত মানুষ আছইন নমাজর কিরাত শুদ্ধ নায়। যদি কেতারে জিকাও, আপনারে জিকাইলে আপনারা ফতোয়া দিবা, নমাজর মাসলা মাসাইল যেগুলা নমাজ ঠিক করা লাগে এবং কিরাত যেটা নমাজ আন্দাজা লাগে, ইটা শুদ্ধ করি পড়া আপনার ফরজ না নি? মাতইন না কেনে? কি পর্যন্ত সাংগঠনিক লাইনে মেহনত করা অর সবাহি মক্তব অকলর তলে। কিন্তু আফসুস মুসলমান, বড় আফসুসর কথা রে ভাই, আইজ মুসলমানে ই ফরজর কুনু গুরুত্ব দেয় না। জাগতিক শিক্ষায় শিক্ষার কুনু অভাব নাই, দুনিয়ার ধন দৌলতর কুনু অভাব নাই, বুদ্ধির কুনু অভাব নাই, ধন দৌলত সব কিচ্ছু অভাব আছে রে ভাই, কিন্তু দুই রাকাত নমাজ তুমার ভাই লইলো না, দুই রাকাত নমাজ শুদ্ধ করি পড়া হিকিলায় না। আস্তা পৃথিবীর মুফতি অকলে ফতোয়া দিবা, নমাজর কিরাত যুদি শুদ্ধ অইতো নায়, তুমার নমাজ অইতো নায় রে ভাই। এখন ইনো যা মানুষ বওয়াত আছি, সারার নমাজর সুরা কিরাত শুদ্ধ বারইবো নি? মাতইন না কেনে? একটায় কইবা, "হুজুর, দোয়া করিও বা, ইতা কিতা করমু আমরা আম মানুষ।" ও তুমার নমাজ শুদ্ধ অয় না, আমার দোয়া ইনোর কুনু লাইন আছে নি বা? মাতো না কেনে? আল্লাহু আকবার, চিন্তা লাগাও। দুনিয়ার ধন জন সবই অকারণ, সকলই ছাড়িয়া তুমি কবরে গমন, সকলই ছাড়িয়া তুমি কবরে গমন। আল্লাহু আকবার। মুসলমান, এখন পর্যন্ত নমাজ থাকি বেশি মানুষ দূরে আছে রে ভাই, যার কারণে আপনে আমি লাঞ্ছিত, বঞ্চিত, অপদস্থ। 2% অইতো নায় শিখ মানুষ এই ভারতর জমিনো। 15 বছর মনমোহন সিং ভারতর প্রাইম মিনিস্টার আছলো, কিন্তু ভারতর কুনু রাজনৈতিক দল এবং কুনু সরকার এবং কুনু প্রশাসন, কারোর বাপর হিম্মত নাই, তারার একটা বাইচ্চার মাথা থাকিয়া পাগড়ি খুলিয়া বার করতো রে ভাই, পারবো নি? মাতো না কেনে? হ্যাঁ, একটা বাইচ্চার মাথা থাকিয়া ভারতর কুনু যত বড় সরকার বনক, পাগড়ি হরাইবার কুনু অধিকার নাই, সংবিধানে সেই অধিকার দেয় না। ইটা তুমার ফান্ডামেন্টাল রাইট। সুতরাং 100% মুসলমানর বাধ্যতামূলক আছলো নমাজ। সারায় যুদি আমরা নমাজি বনি যাইতাম, দুনিয়ার যে কুনু আনাচে কানাচে আমরা নমাজ পড়িতে কেউ বাধা দিতো পারলো নি? মাতইন না কেনে? কারণ এই উম্মতর লাগি পৃথিবী অখান আল্লায় মুসল্লা বানাইয়া দিছে, নমাজর জাগা। কিন্তু আফসোস, ক পার্সেন্ট মুসলমান নমাজি? এই ভারতো আমরা সফর বেজান করছি। এক সময় আছলো ট্রেইনো, রেলো বা আপনার প্লেইনো মানষে নমাজ পড়তো চাইছে, মানষে হরিয়া সুযোগ দিলাইছে অইন্য মানষে। এখন কয়, "এটারে নমাজ পড়তে মারো", অলা কর না নি? মাতো না। এর পিছনে কারণ কিতা? আইজ ট্রেইনো যুদি 500 মুসলমান যাইন গুয়াহাটি, পাঁচটা মুসলমানেও নমাজ পড়ে না। এখন এই যে বাকিয়ে নমাজ পড়িতা ইনো, পাঁচজনে নমাজ পড়লে তো মাইর খাইবার কথা। ইয়াদ রাখিও, একদিন বায়তুল মুকদ্দিসর চিন্তা কররায়, একদিন ইতা মসজিদো মানষে হামলা চালাইবো, কইবো, "বেকার অত টেকা করিয়া কিতার লাগি তুমরা ঘর বানাইছো? ইনো তো তুমরা আওয়া যাওয়া করো না, বেকার কেনে বানাইয়া রাখছো, ইতা ভাঙ্গিয়া ফালাও।" এই দুনিয়ার কুনু বাদশায় করাইতো নায়, আল্লায় করাইবো। আইজ ক পার্সেন্ট মুসলমান মসজিদো নমাজো আও রে ভাই? 100% মুসলমান যুদি মসজিদো নমাজো আইতায়, পৃথিবীর কুনু শক্তি আত দিলে কইলায় অনে, আগে আমরা সারা মরি যাইমু, এর বাদে তুমরা মসজিদো যাইবায়। আল্লাহু আকবার। এগুলো বাড়ির নমাজি, আর 1% তো নমাজ নাইও। অউ রমজান মাস সামনে, আর ইতা একটা মানুষ আছইন দেখবা, ইতায় নমাজ পড়ইন না বা রোজা রাখইন, ইতা আছইন না নি? মাতইন না কেনে? কিন্তু পাঁচ ওয়াক্ত রোজার আপনার নমাজ পড়ে, রোজা রাখে না, ইলা মানুষ আছে নি? পাঁচ ওয়াক্তর নমাজ পড়ইন, রোজা রাখইন না, ইলা কুনু মানুষ আপনারা দেখছইন? আমি দেখছি না। কিন্তু পাঁচ ওয়াক্ত আবার নমাজ পড়ে না, রোজা রাখে। আল্লাহু আকবার। وإنها لكبيرة إلا على الخاشعين। এই নমাজ আপনে রোজা রাখিলিবায়, রেওয়াজ মেইনটেইন করবায়, আল্লার নমাজ আপনে পড়তায় পারতায় নায়, যুদি আল্লার ডর না থাকে। মানষর নমাজ পড়িলাইবায়, এই জাতীয় নমাজ দি কুনু লাভ নাই। নতুবা আল্লার ফরমান, হে গোলাম, নমাজর মাধ্যমে তুমি দুনিয়ার হর সমস্যা সমাধান অইবো। আমার আল্লায় তার নবীরে সম্বোধন করি কইরা, "وأمر أهلك بالصلاة।" ওগো নবী, আপনে আপনার আহালরে নমাজর হুকুম করো, আপনে আপনার পরিবারবর্গরে নমাজর হুকুম করো। "واصطبر عليها", নমাজর মধ্যে আপনে পাবন্দ বনি যাও। "لا نسألك رزقا", আপনে আমারে রিজিকর সওয়াল করার কুনু প্রয়োজন নাই। "نحن نرزقك", হে নবী, আমি আল্লায় তুমার রিজিকর সমস্যা সমাধান দিয়া দিমু, কিন্তু দুনিয়া আখিরাতর কামিয়াবি একমাত্র নমাজর মধ্যে নিহিত রে ভাই। একবার কইন না সুবহানাল্লাহ। এই হুকুম যদিও নমাজ, কি নবীরে সম্বোধন, সারা উম্মতর লাগিয়া, সারা উম্মতর লাগিয়া। আইজ মুসলমানর ই কথা ইয়াকিনও রইছে না ম্যাক্সিমামর যে রিজেক দেনেওয়ালা আল্লাহ। হ্যাঁ, রিজেক দেনেওয়ালা আল্লাহ, ই কথা ইয়াকিনও নাই। একটায় কইবো, "অয় দিবা তো আল্লায়, কিন্তু।" হ্যাঁ, কিন্তু মাধ্যম ছাড়া আল্লায় পারে না নি? মাতইন না কেনে? আমার ভাই, এরলাগি আকায়ে নামদার সরকারে দু আলম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর উম্মত, আল্লায় জানাই দিছে, "ইয়া আইয়ুহাল্লাযীনা আমানুত্তাকুল্লাহ।" আল্লায় কইরা, "হে ইমানদার, তুমরা আল্লারে ডরাও, হাক্কা তুকাতিহি, অলা ডর ডরাও, যে ডরে আল্লার বিধানো তোরে খাড়া করিলায়, আল্লার নাফরমানি থাকি তুমারে বাঁচাইলায়।" আমরা সারায় আল্লা ডরাইনি? বড় আস্তে কইছো, বেশিরভাগ ডরাইনি না বুঝা যায়। সারায় আল্লা ডরাইনি? জোরে মাতো, আল্লা ডরাইনি? না, আপনারা এখন জি অয় কইছো, ইটা অইলো সরকারি জি অয়। আসলে থুড়া প্রমাণ করলে দেখবায় জি না। হ্যাঁ, আল্লায় কইছইন, "অলা ডর ডরাও, যে ডরে তুরা পুরা নাফরমানি থাকি বাঁচায়, যে ডরে আল্লার বিধানো পুরা খাড়া করিলায়।" এখন আপনে কইলায় আল্লা ডরায়, এক মানষে আল্লা ডরায় কিন্তু নমাজ পড়লো না, ডরাইছে নি? মাতইন না কেনে? দাবি করলায় আল্লা ডরায় কিন্তু সুদ খায়, ডরাইলো নি? আল্লাহু আকবার। আল্লা ডরায় নাফরমানি করে, আল্লা ডরায় বেপর্দা, আল্লা ডরায় বেহায়া, আল্লা ডরায় আল্লার নাফরমানি করে, আল্লার বিধান মানে না। ভাই, তুমি তুমারে মূল্যায়ন করো রে ভাই, ই কথা আল্লার ডর নায়, বরং আল্লার লাগি ধুকাবাজি করা অইছে রে ভাই। আল্লা ডরায়, আবার সুদ খায়, মদ খায়, ঘুষ খায়, অটা আল্লার ডর নি? থুড়া খায় না, মিলাও না। আল্লায় কইরা বলা, "ও দুনিয়ার ইমানদার, আমি আল্লায় না করিয়ার ওয়ালা তামুতুন্না, তুমরা মরিও না, না করিয়ার তুমরা মরিও না।" মরা আছে নি না নাই? মাতইন না কেনে? কিন্তু আল্লায় কইছে, "ওয়ালা তামুতুন্না, তুমরা মরিও না, আমি না করিয়ার মরিও না, ইল্লা ওয়া আনতুম মুসলিমুন।" মরো, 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 না মরিয়া তুমরার উপায় নাই, মরো কিন্তু মুসলমান অইয়া মরো। মরিও না, মরো মুসলমান অইয়া মরো। এখন এক বেটা ইসলামর সবচেয়ে বড় বিধান নমাজ না পড়িয়া মরলো, মুসলমান অইয়া মরতো পারছে নি? মাতইন না কেনে? আল্লাহু আকবার। একদিনও তো ইটা চিন্তা করি না। পড়ি সাল্লাল্লাহু আলা। 7টা। পড়ো সাল্লাল্লাহু আলা সাইয়্যিদিনা ওয়া মাওলানা মুহাম্মদ। আমার ভাই অকল আর বুজুর্গ অকল, আল্লায় কইছে, "ওয়ালা তামুতুন্না", তুমরা মরিও না, "ইল্লা ওয়া আনতুম মুসলিমুন", অর্থ তুমরা মুসলমান অইয়া মরো, সুদ লইয়া মরিও না, ঘুষ লইয়া মরিও না, মদ লইয়া মরিও না, চুরি ডাকাতি লইয়া না, মিথ্যুক অইয়া না, চুগলগিরি লইয়া না, কি মুনাফিকি লইয়া না, এইসব জিনিস লইয়া তুমরা মরিও না। মরলে তুমরার লাগি বড় বিপদ আছে। মরো কিন্তু তুমরা মুসলমান অইয়া মরো। ও ভাই, নিজে নিজরে মূল্যায়ন করো। বলে, "আমি নমাজ পড়লাম না, আমার আল্লায় না কররা ইলা বেনমাজি মরতাম না।" কারণ বেনমাজি যদি মরি যাই, মরার লগে লগে আমার কবর জাহান্নাম হয়ে যায়। একবার কও না, নাউজুবিল্লাহ। কিন্তু বেনমাজি মানুষ মরের না নি? থুড়া খায় না, কও না। হ্যাঁ, আমার ভাই, হুশ করা লাগবো। এরলাগি বারবার সব দিবা, সব বাজু ঘুরিয়া আনলাম। অউ যে সামনে রমজান আর ফজরর নমাজো মানুষ বেশ না তেরাবির নমাজো মানুষ বেশ? মাতইন না কেনে? তেরাবিহর নমাজো মানুষ বেশ, ফজরর নমাজো প্যাসেঞ্জার কমি যাইন না নি? এখন আপনারা কউক্কা চাই, ফজরর গুরুত্ব বেশ না তেরাবিহর গুরুত্ব বেশ? ফজরর গুরুত্ব বেশ না নি? আপনে যদি 600 রাকাত তাহাজ্জুদর নমাজ বালা হাফিজ সাব রাখিয়া, খতমর সাথে কোরআন শরীফ শুনিয়া, আস্তা কোরআন শরীফ শুনিয়া, 600 রাকাত তেরাবিহর নমাজ পড়ো, তা অইলে যতখান আপনার লাভ অইবো, এর থাকি দুই রাকাত ফজরর জমাতর লাভ আরো লক্ষ কোটি গুণ বেশি। একবার কও সুবহানাল্লাহ। এরে কুনু যদি আপনার 600 রাকাত তেরাবির নমাজ কেউ পড়ে না, ই মানুষ জাহান্নামো যাইতো নায়। কিন্তু দুই রাকাত ফজরর নমাজ না পড়িয়া মারা যায়, লগে লগে জাহান্নাম। একবার কও নাউজুবিল্লাহ। আল্লাহু আকবার। কিন্তু ফজরর নমাজও মানু নাই, তেরাবির নমাজও বেশি অইযায়। ইটা আল্লার নমাজ নায়, ইটা অইলো রেওয়াজি নমাজ, ইটা অইলো সামাজিক নমাজ। মাগরিব ফজরর নমাজ, তেরাবির নমাজও হাউসফুল মসজিদ থাকে, খালি জুতা চুরাচুরি পর্যন্ত অইযায়, কিন্তু ফজরর নমাজও মানু দেখা যায় না। ও ভাই, নিজে একবার মূল্যায়ন করো, ইটা আল্লার নমাজ নায় রে ভাই, ইটা অইলো রেওয়াজি নমাজ। মুসলমান, পড়ো একবার লা ইলাহা ইল্লাল্লাহ। লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। আমার ভাই অকল আর বুজুর্গ অকল, কথাগুলা বুঝিও। এই যে আলোচনা আমরা করিয়ার, শুনো, সার্চ করো, দিলো জাগা দেও, পাঁচটা দুশমনে আপনারে আমল করতে দিত নায়। আমি সংক্ষিপ্ত, আমার সময় শেষ অইগেছে, আগে যাইতাম নায়। 1 নম্বর অইলো শয়তান করে আছে, 2 নম্বর অইলো নফস করে আছে, 3 নম্বর অইলো আপনার আমার পরিবেশ করে আছে, 4 নম্বর খাসলত আছে, 5 নম্বর দুনিয়া আছে। অউ সারার লাগি ইমানি এবং আমালি জেহাদ করিয়া যদি আপনে আগ বাড়ো, তাইলে ইমান আমল বানাইয়া যাইবায়। আর রেওয়াজ মেইনটেইন করিয়া যদি যাও, আল্লাহু আকবার, বিপদি বনি যাইবায়। আল্লাহ পাকে আমরা সারারে ই কথাগুলার উপরে কওয়া শুনা থাকিয়া বেশি আমলর তৌফিক দেউক্কা, কউক্কা আমিন। জোরে কউক্কা আমিন। মখতসর এক দোয়া, আল্লাহুম্মা আমিন। ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. ইয়া আল্লাহ, ই বিরাট জমাত লইয়া আপনার রাজ দরবারো তওবার আত বাড়াইছি, ইয়া আল্লাহ। আয় আল্লাহ, ই বিরাট জমাতে আপনার সামনে তওবার আত বাড়াইলাম। আল্লাহ, আমরা হাজির জমাতর জীবনর গুনারে মাফ ফরমাও। التائب للذنب كمن لا ذنب له। নবীজিয়ে ফরমাইছইন, তওবা করনেওয়ালারে আপনে যখন মাফ দিলাও, অলা নিষ্পাপ বানাও, যেন তার জীবনর দশায় কুনুদিন কুনু গুনাও করছে না, অলা হয়ে যায়। আপনে আমরার ই মহফিল দিলা মাফ দিলে তুমার কুনু কমি নাই। আল্লাহ, আমরার ই মহফিলরে আপনে মাফ করি দেও, ইয়া আল্লাহ। আল্লাহ, ই মহফিলর বহুতর জীবনর শেষ ওয়াজ অইতো পারে, ইয়া আল্লাহ। আল্লাহ, ই মহফিল খান থাকি আমরারে বেগুনা মাসুম বানাইয়া উঠাইয়া লইয়া যাও। ইয়া আল্লাহ, কে কুন আশা ভরসা লইয়া আত পাতিছে আপনে দেখরায়। আল্লাহ, তামামর দিলর মাকাসিদরে আপনে পুরা ফরমাও। ইয়া আল্লাহ, ডাইনে বাউয়ে উলামা অকল লইয়া, হুজ্জাজ লইয়া, হুফফাজ লইয়া আত পাতাইছি। আল্লাহ, তামামর দিলর মাকাসিদরে আপনে পুরা ফরমাও। খাস করি আমার ভাই মৌলানা আবুল কালাম সাব, আল্লাহ, তুমার গুলাম এই বছর তুমার বাড়ি যাইবার ইরাদা করছইন, ইয়া আল্লাহ। আল্লাহ, হর জরুরত আপনার কুদরত থাকি পুরা ফরমাও। আয় আল্লাহ, আরো যত মানষে তুমার বাড়ি যাইবার লাগি ইরাদা ইচ্ছা করছে, আল্লাহ, তামামর দিলর মাকাসিদরে আপনে পুরা ফরমাও। আল্লাহ, হজ্জ করিবার তরে শক্তি করো দান। হজ্জ করিবার তরে শক্তি করো দান, কাবার গিলাফে ধরি কান্দি যে হয়রান। পৌঁছাইয়া দেও গো মৌলা নবীজির হুজুরি। ও আল্লাহ, ও আরহামার রাহিমিন, আল্লাহ, কে কুন আশা লইয়া তুলা মারছে তুমি দেখরায়, তামামর দিলর মাকাসিদরে পুরা ফরমাও। আল্লাহ, জিসমানি রুহানি বিমার আজার আপনে শিফা ফরমাও, বিপদের বিপদরে দূর ফরমাও। আল্লাহ, স্কুল কলেজ মুসলমানর বাইচ্চাইন্তে পরীক্ষা দিতরা, ডিভিশনে পাস ফরমাও। আল্লাহ, জানি না আমরার বহুতর জীবনর শেষ ওয়াজ অইতো পারে রে বা মৌলা, হয়তো আমি গুনাগারর জীবনর শেষ ওয়াজ ই জমিনো অইতো পারে। আল্লাহ, আমরারে বেগুনা মাসুম বানাইয়া উঠাইয়া লইয়া যাও, ইয়া আল্লাহ। আয় আল্লাহ, নাগাল্যান্ড, মিজোরাম, মেঘালয়, চেন্নাই, বোম্বে, বেঙ্গালুরু, সৌদিয়া মুসলমানর বাইচ্চাইন, আল্লাহ, ইতার জান মাল ইমান ইসলামর হেফাজত ফরমাও। আল্লাহ, ই মসজিদো সাহায্য করিয়া, এই মসজিদো নমাজ পড়িয়া যত মানুষ তুমার হাওয়ালা অইগেছইন, আল্লাহ, তামামর কবরো আপনে রহমতর ঝড়ি বরসাও। আয় আল্লাহ, হাজার হাজার মানষে আমরারে দোয়ার দরখাস্ত করইন। আল্লাহ, ইতার গুমান আমরা মহফিল লইয়া করিয়া কইমু, আপনে কুনবায়। আল্লাহ, যত মানষে যত নিসবতে দোয়ার দরখাস্ত করছে, তামামর মাকাসিদ পুরা ফরমাও। আল্লাহ, আপনার হাবিবর খাতিরে আমরার দোয়ারে কবুল ফরমাও। আয় আল্লাহ, ই মাহফিলর তামামরে আপনার কুদরতর আতো আমানত থইয়া, আমি গুনাহগার আপনার আমানত রওয়ানা দিয়ার, মকসুদে মঞ্জিলো পৌঁছাও, ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين برحمتك يا أرحم الراحمين. নারায়ে তাকবীর, নারায়ে তাকবীর। হযরত